హలో మై డియర్ వ్యూవర్స్, దిస్ ఈజ్ యువర్ కళ్యాణ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. అన్నట్టు మీలో ఎవరైనా ఈ ఛానల్ని కొత్తగా చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మన ఛానల్లో ఉన్న మంచి మంచి వీడియోస్ని వెంటనే చూసేయండి. ఆ వీడియోస్ చూసి మీకు నచ్చినట్టయితే లైక్ అండ్ కామెంట్ చేయడం మర్చిపోకండి. అన్నట్టు ఈరోజు టాపిక్లోకి వెళ్తే నిన్న ముందుగా అందరికీ మహాశివరాత్రి శుభాకాంక్షలు. నిన్న రాత్రి జాగారం ఉంటుంది కదా ప్రాసెస్, ఆ ప్రాసెస్లో ఊర్లో ఉన్న మెయిన్ టెంపుల్స్కి అన్నీ వెళ్ళి దర్శనం చేసుకోవడం జరిగింది. అలా వెళ్తున్న క్రమంలో ఒక చోట అంటే అనంతపూర్ టౌన్లో ఓల్డ్ టౌన్ అనే ఏరియా ఉంటుంది. ఆ ఓల్డ్ టౌన్లో తోలుబొమ్మలాట అందరికీ తెలుసు కదా, ఆ పప్పెట్ షో జరుగుతూ ఉండేది. నేను అక్కడికి వెళ్ళి చాలా ఆశ్చర్యానికి గురై, అంటే మామూలుగా ఇయర్ శివరాత్రికి చేస్తూ ఉంటారు, కానీ ఎప్పుడు యూట్యూబ్లో మీ అందరికీ చూపిద్దాం అనుకోలేదు. ఒక చిన్న క్లిప్, ఒక 2 minutes క్లిప్ మాత్రం నేను వీడియో తీసుకొని మీ అందరికీ చూపిద్దామని నేను ఇప్పుడు అప్లోడ్ చేయబోతున్నాను. మన 90s జనరేషన్ వాళ్ళకి లైట్గా తెలిసినచ్చు. మన నాన్న వాళ్ళు, మన అవ్వ వాళ్ళు అయితే చాలా బాగా చూసి ఉంటారు తోలుబొమ్మలాట. ఇంకా 2000 దాటిన వాళ్ళు, అంటే 2000 తర్వాత పుట్టిన వాళ్ళు అయితే మ్యాక్సిమం నాకు తెలిసి ఒక 70 to 80% చూసి ఉండరు. సో అలాంటి వారికి ఈ వీడియో చూసి తోలుబొమ్మలాట అంటే ఏంది, ఎలా చేస్తారనేది వాళ్ళు తెలుసుకుంటారని ఆశిస్తూ, అలాగే మన నాన్న వాళ్ళకు, అలాగే మనకన్నా ముందు ఉన్న జనరేషన్ వాళ్ళకి ఇది ఒక స్వీట్ మెమొరీగా మిగిలిపోతుందని ఆశిస్తున్నా. అన్నట్టు తోలుబొమ్మలాట అనేది 15వ శతాబ్దంలో విజయనగరం సామ్రాజ్యం రాజైన శ్రీకృష్ణదేవరాయల కాలంలో మొదలైందని చరిత్ర చెబుతుంది. ఈ తోలుబొమ్మలాట ప్రధానంగా రామాయణం మహాభారతాన్ని వాళ్ళు జనాలకి చెప్తూ తోలుబొమ్మలాటతో ఆడిస్తూ ప్రజలకు తెలిసేలా చేస్తూ ఉంటారు. రామాయణం మహాభారతం ఇది మన ఇండియాలోనే ప్రారంభమైంది. అది నాకెంతో ఇష్టమైన శ్రీకృష్ణదేవరాయల రాజుల కాలంలోనే ప్రారంభమైంది. సో ఇంకెందుకు లేటు, పప్పెట్ షోని చూసేద్దాం పదండి. అలనాడు మనము అయోధ్య విడచి జటావాల్కములు ధరించి, అవును, మీ వదిన సీతతో సమేతంబుగా ఈ మహారణ్యానికి వచ్చింది. అవునన్నయ్య, మా వదిన సీతను పోరాడుచుకొని ఈ అరణ్యమంతా వెతుకుతూ ఈ కిష్కిందా రాజ్యానికి చేరితిమన్నయ్య. నిజము. అరణ్యానికి వచ్చి అనేక విధముల చేత, మునుల చేత, తాపసుల చేత అనేకమైనటువంటి సత్కారములు పొడిచి, అవునన్నయ్య, సత్కారములు పొడచి ఆ యొక్క పంచవటి చేరుకుంటుంది. అవునన్నయ్య, ఈ యొక్క పంచవటి చేరుకుంటే కదా, ఎవడో తొలిజాధిపతి మీ సీతను అపహరించిపోయాడు, నా సీతను. అట్లుండి ఆ జగన్న సీతామహాదేవునికి ఎత్తుకుందాలక కడు ఎడంబలు పడుతుంది. అవునన్నయ్య, నిజము. అయితే అది కాక మరి చెప్పేది నాకన్నా సుమిత్రాత్మజా ఇనుడి పట్ల మనయ సుమిత్రాత్మ మర్మిమయతనదు అన్నయ్య, వనిత చే కిష్కింద పురియేలుచుండే కనుక వారతి పూరకం కర్మికంబడియే దుష్టుడు వేడిన తృంపించు పూర్వజుని అని పల్కిన వెదవుని కడగుదని వాలి చంపిన శరము వానెదురం కనుగొనుచున్నది. సవిత్రి అన్నయ్య, కనుగొనుచున్నది కడు తీవ్రముగలని చెప్పి దురాత్మునిటకు కోర్టుని రమ్మా. గాయస్, చూసారుగా పప్పెట్ షో మీన్స్ అది తోలుబొమ్మలాట. ఎలా అనిపించిందో కింద కామెంట్ చేసి ఎక్స్ప్రెస్ చేయడం మర్చిపోకండి.
అలాగే మీరు ఇటువంటివి ముందు ఎప్పుడైనా చూసి ఉన్నా కానీ మీకున్న స్వీట్ మెమోరీస్ని కింద మెన్షన్ చేయడం మర్చిపోకండి. ఇది ఒక చిన్న వీడియో మాత్రమే, క్లిప్ 2 minutes క్లిప్ మాత్రమే. నేను మీకు మీన్స్ అలౌడ్ పాత గుర్తులన్నీ గుర్తొస్తాయి అనే క్రమంలో దీన్ని అప్లోడ్ చేశాను. సో వీడియో నచ్చినట్టయితే లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలాగే కొత్తగా సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు పక్కనే ఉన్న బెల్ ఐకాన్ని హిట్ చేయడం మర్చిపోకండి. ఎందుకంటే అప్పుడే నా నోటిఫికేషన్, అంటే నేను వీడియో అప్లోడ్ చేయగానే నా నోటిఫికేషన్ మీకు వస్తుందన్నమాట. సో దిస్ ఈజ్ యువర్ కళ్యాణ్ సైనింగ్ ఆఫ్. జై హింద్.